থাই ক্ষমা করবাং যে খানি নেটওয়ার্ক খানি ডিস্টার্ব আহান করে বেলারতা। মানে ঔতার অর্জুন এবং কৃষ্ণর যেবাকা বিচ্ছেদ যেবাকা অইল, ঔ বিচ্ছেদর পরে, বিচ্ছেদর আগে পরীক্ষিতর জন্ম। পরীক্ষিত যেবাকা জন্ম অইল, ঔপেই মাঝে পরীক্ষিতর নাঙহান আহিলতা বিষ্ণুরাগ। যত প্রকারর বামুন বৈষ্ণব যেতা আসিলা, এতা হাবি কিতা বুলিয়া মাতলা বুলতে, পরীক্ষিত যেবাকা জন্ম অইতই, ঔ জন্ম অনার পরে পরীক্ষিতর নাঙহান দিলা কিহান বুলতে বিষ্ণুরাগ। বিষ্ণুরাগ এহানতে কিয়া থইলা বুলিয়া মাততে, বিষ্ণুনা রাতঃ দত্তা সঃ বিষ্ণুরাগঃ। বিষ্ণুনা রাতঃ দত্তা সঃ বিষ্ণুরাগঃ। বিষ্ণুয়ে এ প্রভুগরে দেসেগ বুলিয়া তার নাঙহান থইলাতা বিষ্ণুরাগ। এবং তা জন্ম অনার পরে, তা যে জন্ম অনার পরে তা যে চারিদিকে চারতা কিহান বুলিয়া মাততে, হাব্বিরে টুকুর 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 করে করে চার আর কি। চারহানতে এহন বাকি যেতা আসি, ঔতাই বলে, এবার কি আছে করে মনে, যেগর উরহাত বইলেগা, এগো হুকুদো হুকুদোলা চার আর কি। চেইতে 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 চারহানতে, পিছেদে কিতা বুলিয়া মাতলা বুলতে না, এগোই হাব্বিরে চারহানতে কিয়া চারহান বুলিয়া মনে মনে করতে, তাতে কিহান চার বুলতে, মোরে ইমার গর্ভর মাঝে পরীক্ষিতে মনে করে চারতা কিহান বুলতে, মি ইমার গর্ভর মাঝে যেবাকা মি আসিলু, ঔপেই মাঝে মোরে যে চতুর্ভুজলো, মোরে যেগই আয়া মোরে মোর দেহগর চারিদিকে পরিক্রমা করিয়া যেগই মোরে রক্ষা করলো, ঔগরে মি তে কিয়া না দেহুরিতা বুলিয়া, এ ভাব এহান তা যেগই চারগদে তাকে করে চেয়া থার আর কি। ঔপেই মাঝে তার নাঙ দিলাতা, পরিতঃ ইচ্ছতি সঃ পরীক্ষিতঃ। পয়লা নাঙহান আসিল কিহান? বিষ্ণুরাগ, বিষ্ণুনা রাতঃ দত্তা সঃ বিষ্ণুরাতঃ। এর পিছেদে নাঙহান আহিলতা কিহান? পরীক্ষিত, পরীক্ষিত অইলতাই পরিতঃ ইচ্ছতি সঃ পরীক্ষিতঃ। হাব্বিরে তা বুলে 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 চারহানতে ঔহানে তার নাঙহান থইলাতা পরীক্ষিত। তার যেবাকা জন্ম অনার লগে লগে তার যে কুণ্ডলী যেগা আছে, এ কুণ্ডলী যেবাকা বামুন বৈষ্ণব বইয়া তারে যেবাকা বিচার করলা, ঔপেই মাঝে কিতা বুলিয়া মাতলা বুলতে, এগো মহাপ্রতাপী অইতইগ। সহস্র অর্জুন, অর্জুন নাগই, অর্জুনর যেগো আরাক আগ আছে, সহস্র অর্জুন বুলিয়া আছে, ঔ সহস্র অর্জুন অইতে রাবণর পেয়া ধরিয়া বাদ দিয়া তার ভিতরে বইয়া আছিল। ঔ সহস্র অর্জুন দেখি এগো তা প্রতাপী আগ অইতই এবং ইক্ষ্বাকু বংশর এগো প্রদীপ আগ অইতই। এবং এগো বৈষ্ণবর লগে এগো থাইতইগ। কিন্তু দোষ আহানতে আছে, কিহান থাং বুলিয়া মাততে এগো তা অল্পায়ু। 30 বছর তার পরীক্ষিতর পরমায়ু। পরীক্ষিতর পরমায়ু 30 বছর এবং তারে তক্ষক বুলিয়া যে হরপ আছে, ঔ তক্ষক হরপ ঔ তারে কামড়ানি তারে মারতইব। এহান তাতা লেখা আছে, এহান হুনার লগে লগে পঞ্চপাণ্ডবতে খানি মনে ময়া অপর লাগা আছে। মানে একে তো অল্পায়ুর মাঝে তারি দইয়া, দ্বিতীয়ত পরীক্ষিত অল্পায়ু অইতই, দ্বিতীয়ত তারে শাপান্ত আহান আছে। বামুনর তার শাপান্ত আহান আছে। কিন্তু এহানলো তি চিন্তা না করি, যুধিষ্ঠির, তোর যে বংশ যে আছে, এ বংশর যে বাত্তিগ যে আছে, এগই তোর বংশহানরে উজ্জ্বল করে তা আগে তা আগে যিতইগা বুলিয়া পরীক্ষিতর বিবরণ এহান তা দিলা তার কি। এ দেনার পরে এহান তাই দ্বাদশ অধ্যায়ের মাঝে পরীক্ষিতর জন্মহান আর কি। জন্মহান এবাকা লেই, এবাকা ত্রয়োদশ অধ্যায়ের মাঝে আয়া ধৃতরাষ্ট্রর গৃহত্যাগ। বিদুর যেবাকা তীর্থ ভ্রমণ করে যেবাকা আহিল, আহানির লগে লগে আস্তে করে আহিল তাহা দিয়ে, আহানির লগে লগে তা কিহান দিল বুলতে, প্রভু ধাম বেলিয়া গেলগা, আমার যে মৃত্যুলোক যে ধাম আছে, এহান বেলিয়া গেলগা হানতে বুলিয়া তা আস্তে করে আয়া, ইয়র লগে আয়া দেখা করলো তা আয়া। ধৃতরাষ্ট্রর লগে আয়া দেখা করলো তা। ধৃতরাষ্ট্রর লগে যেবাকা আয়া দেখা করলো, মাঝে ধৃতরাষ্ট্র আঙকরলো তাতে, না, কিহান কিহান তে করতারা তা বুলিয়া তা আঙকরলো তা কি। কিমি কিমি হাত্তা বুলে এগোরু ধৃতরাষ্ট্র তা বারো আহিগো অন্ধ অইলেও তা হারপার যে কুংগ কুংবাকা আইতারা নাইতারা হান্তা, হুদ্দালা এ পদর যে শব্দ আছে, এ শব্দ হলো ধৃতরাষ্ট্রগই হারপার। এ হারপানির লগে লগে তা কিতা বুললো, বিদুর, আইলে হান্তে তি মোর কথা হুনকি কথা ব। এবাকাতে আমি তে কিহানতে করানি? এবাকা মোর জীবনহান যেহান আছে, মোর এ জীবনহান আমি কিহানতে করানি বুলিয়া বিদুররে আংকরের তা। উপমা যে পিছে বিদুরে বারো তারে ওগর না করে কিতা বুলিয়া মাতে বেদে, কিমে কিমে তি আসত্তা বুলিয়া আংকরের তা। ওপে না আমি কিতা উনি হবাই আসু। হবাই আসু। মানে, আসলে কিহান কিহান থাং বুলে মাতে, এ পঞ্চপাণ্ডব যেতা আছি, এতাই মোরে এমন মান সম্মানে থসি আর উপায় নেই। মোর স্বয়ং মোর যেতা মোর জিপুত আছিলা, ওতারাংতো সাথে আসামি না করেছু, যেহান পঞ্চপাণ্ডবে মোরে যেহান করতারা হান। কিহান কিহান করতারা তা বুলিয়া বিদুরে আংকরের তা। যে কোনো পরামর্শ আহান কইলে, তানু পইলা মোরাং আয়া আংকরতারা গায়া। যে কোনো পরামর্শ আহান, তানু মোরাং আয়া আংকরতারা গায়া, এবং যে কোনো নির্ণয় আহান আমার ইয়ে করলে, তানু পইলা মোরাং আয়া আংকরতারা গাতে। যে প্রত্যেক স্টেপে স্টেপে, প্রত্যেক ধাপে ধাপে, ইহান করতাম না করতাম, ইহান মোরে আংকরতারা, এবং প্রাতঃকাল ঘুমেত্ত উঠতে উঠতে, তানু আয়া মোরে পইলা আয়া দর্শন করতারা। প্রভুরে হমা দেনার আগে, সূর্যদেবরে হমা দেনার আগে, তানু পইলা মোরে আয়া দর্শন করিয়া মোরে হমা দিয়া তানু যিতারা। এতা সারে করে করে তা পাণ্ডবর প্রশংসা তা আরম্ভ করলো তা। এ পাণ্ডবর প্রশংসা তা আরম্ভ করতে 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 লেইনার। উপমা যে বিদুরে কিতা বুলে মাতে রাজা, ওইলগালটা বন্ধ কর। যে পাণ্ডবরে মারতে তোর অন্তিম চেষ্টাহান পেয়া তি করেসতগ। যে তোর যে 100গো তোর শৌ জিপুত তা ভীমে ওই মারলো বুলিয়া, তি যুদ্ধহান লই পরও, তি ভীমে ওরে তি মারানির তি চেষ্টা করেছিলেগো। যত প্রকারর যেবাকা নির্ণয় অইল, ওর মাঝে তি মৌন ইয়া, ইম্পানিয়া থায়া, তোর জিপুত যেতা আছিলা, ওতারে তি সমস্ত করেছিলেগো। লাস্ট নাম্বার তা, আজি ও পাণ্ডবর তি গুণগান তি গার্তা বুলে এগই, বিদুরে গই ধৃতরাষ্ট্ররে মাতের তা। মাতানির লগে লগে ও মে কিতা বুললো, হাই, তাহলে তে মিতে কিহানতে করতু বুলে মাতের আর কি। তোর আগ করে তোর যে গৃহ আছে, এই গৃহ ত্যাগ কর, করিয়া হদিয়া বনে যিগা জঙ্গলে। এলাকার তাই বনপ্রস্থ। আমার তাই এবার এ সময় হয়ে যায়, আমি এবার জঙ্গলে গিয়া আমার এ দেহ আমি ত্যাগ করি গিয়া বুলে গেলা হাতা গিয়া দিয়া রাতি নুইর মাঝে তানু বিদুর এবং ধৃতরাষ্ট্র এবং গান্ধারী এ তিনোই তানু নুকুলিয়া গিয়া, তানু গিয়া জঙ্গলে গিয়া ধৃতরাষ্ট্রর দেহত্ত পুরিতা তপস্যা করলো, তার জিয়া নিকাললো এবং ও জিগর মাঝে গান্ধারীও প্রবেশ করিয়া তার মধ্যে উপৈতি তানু দৌড়ে গেল। এখন শ্রীকৃষ্ণর বারো হগদে দ্বারিকার মাঝে তিরোধান লইয়া অর্জুন যেবাকা আহিল, ওপি মাঝে অর্জুনে, যে মোর টপিক হালা, যেগো আহিল, ওইটা যেবাকা পঞ্চ পাণ্ডব যেবাকা ইম্পানি যেবাকা আসিলা, ওপি মাঝে যে 7 মাস ধরে প্রভু আমার নগর যে গেছেগা গো, এবা পিয়া কে না এটা, এসাদে বাবা আলো যেবাকা আসিলা, ওপি মাঝে তা কিতা বুলে মাতের, হাই, যতহান মোর বল মনে করলু, অতহান মোর এ বলে তা না গই, এহান অর্জুনে হারপেইল, হারপেয়া দিয়া, তার দীঘলগ ইয়া, তার যুধিষ্ঠিররাং পড়িল তা। দীঘলগ ইয়া তার একটা যুধিষ্ঠিররাং পড়িল, পড়ানির লগে লগে যুধিষ্ঠিরে তুলল, তারে সাথে করে তারে তুলল তার কি। তুলিয়া হাত দিয়া কিতা বুলিয়া আংকরের বুলতে, কিতা এটা মাত, কোনো পাপ করহত্তা না কিতা বুলিয়া আংকরের তা। আগেকার যুগর মাঝে পাপ এহানরে আমি অমাটিক প্রাধান্য দেইতা। পাপহান, আজিকার যুগে পাপ এহানরে আমি অমাটিক প্রাধান্য না হইতারা, কিন্তু আগেতে পাপ এহান বুলে মাতলে মানু ডরপাসি। হানতে উঠলো, তা উঠিল তা, উঠিয়া দিয়া মাত কিতা এটা মাত বুলিয়া, এ যুধিষ্ঠির অর্জুনর গজে প্রশ্ন নাই তা করানি করলো তা। কিহান কিহান করে বুলতে, তোরাং কুনাগো শরণাপন্ন হইতে ওতারে তি রক্ষা করে পারেসলে তা বুলিয়া আংকরলো তা। তোরাং কুনাগো শরণাপন্ন হইতে ওগরে তি রক্ষা করে পারেসলে তা বুলিয়া আংকরলো তা। পয়লাকার প্রশ্নহান, অর্জুন কিত্তাও না মাতের। 2 নম্বর প্রশ্নহান তা কিহান বুলিয়া আংকরলো বুলতে, অগম্যা স্ত্রী আগর লগে তি গমন করেছিলে তা বুলিয়া আংকরেরতা। যে স্ত্রীগর লগে আগে না করে, ঔ স্ত্রী আগর লগে তি আটিলে তা বুলিয়া তে আংকরেরতা। এবং 3 নম্বর মানে ইয়ে তাই যে কোনো শৌ আগর মুঙে বা কোনো বৃদ্ধ বুজন আগর মুঙে ঔতারে তি বুজন না করিয়া, তি বুজন করলে তা বুলিয়া তা মাতের। এসাদে করে করে প্রশ্ন নাই করের অর্জুনরে। অর্জুন কিত্তাও না মাতের। এবং অর্জুনর তার যে দেহগ যে আছে, এ দেহগ একদম বিচ্ছিন্ন অছে, এমন প্রকারর বিচ্ছিন্নহান, যে বিচ্ছিন্নহান মানে দেহগর আহিগর মাঝে ঔ তেজ নেই এবং দেহগর মাঝে ঔ শক্তি নেই, আতর মাঝে তার ঔ শক্তি নেই। ঔপেইর মাঝে দীঘল করে করিয়া তা কিতা বুলিয়া মাতের বুলতে, বঞ্চিতোহং মহারাজ হরিণা বন্ধুরূপিণা, যেন মেঽপহূতং তেজো দেবভীষ্মাবহং মহৎ। বঞ্চিতোহং মহারাজ হরিণা বন্ধুরূপিণা। মোর মহাভারতর যুদ্ধর মাঝে, মহাভারত এহানর মাঝে মোরে নায়কগ বুলিয়া মাততারা, এ মহাভারত এহানর মাঝে। কিন্তু মোর সামর্থ্য এমনভাবে আছিল যে আস্তা ত্রিভুবনে অপিয়া মোর ধনুকর ডংকার এহানলো মি ডর আছিলুগ। মহাদেবর লগে যেবাকা মোর যুদ্ধ অইল, ঔপেই মহাদেবরে মোর যুদ্ধর যে ক্ষমতালো, তারে মি হারৌ করেছিলুগ। খাণ্ডব বনহান যেহান আছে, ঔহান মি ইন্দ্ররে জিঙিয়া, ঔহান মি দহন করেছিলুগ। এসাদে করে করে তা মাতল, মাতিয়া দিয়া পিছে তা কিতা বুলিয়া মাতেরগা বুলতে, আজি ভগবান শ্রীকৃষ্ণ আজি নেই, নেয়নির লগে লগে মি মাত্র শিকারী আছি, ঔতার লগে মি আজি হারিয়া আইলু। হানতে কই মোর বল, কই মোর তাপ, কই মোর তেজ, ঔতা হাবি যেমনি প্রভু যেবাকা অন্তর্ধান অইয়া যেবাকা, এ মর্ত্যলোকত্ত যেবাকা গেলগা, যার লগে লগে মোর তপ তেজ আছিল, ঔতা হাবি প্রভু নিয়া গেলগা। হানতে আমার যে বল যেতা আছে, এতা আমার বল নাগই, এতা হাবি প্রভুর বল। আমার যে দিব্য দৃষ্টি আছে, এতা হাবি আমার দৃষ্টি নাগই, এতা হাবি প্রভুরতা। এ ভাব এহান আমি যদি থইয়ার, তাইলে আমারতা এর আগেদে আমার দেহর মাঝে অহংকার নাইতই, আমার দেহর মাঝে কোনোদিন আমি অসন্তুষ্ট এ ভাব এহান আমারতা না অইতই। ঠিক ঔসাদে মাতে মাতে গেলগা হানতে এখুরুম তানু করে কিতা বুলিয়া মাতলা যে প্রভু আমারে যেগই রক্ষা করে যেগই আছিল, ঔগ যদি গেলগা হানতে আমি এপেইত থায়া কিতা করতাম, আমিও এপেইত্ত পুরি যিগা বুলিয়া, তানু এপেইত্ত পুরি নুকুল্লাতা। কুরাং বুলিয়া মাতেরতে স্বর্গ আরাংগই, এপেইত্ত পুরি তানু আরাংগই। যে আমারতা আমারে যেগই থসিল পালিয়া, আমারে যেগই রক্ষা করে যেগই থসিল, ঔগ যদি এ লোক এহান যদি নেই অইলেতে, আমি থায়া কিতা করতাম, আমিও যিগা বুলিয়া, তানু আস্তে আস্তে করে করে হিমালয় পর্বতর মধ্যে উত্তরে গিয়া, তানু স্বর্গারোহণেতে তানু গেলাগা। যানার লগে লগে পরীক্ষিত যেগ আছে, এ পরীক্ষিতরে বারো তানু এ সাম্রাজ্যহান তানু দিয়া তানু গেলাগা। এখন পরীক্ষিত থাইল নাই, থাইয়া দিয়া এখন এ পরীক্ষিত বারো তা কিহান বুলিয়া মনে মনে করের বুলতে, মি যে এপেই আসু, আসু হানতে হস্তিনার যে সিংহাসন এহানতে মি রক্ষা করতৌ হানতে, এ হস্তিনার চতুর্সীমা কুমদে কুমদে আছে। হস্তিনার পূব, পশ্চিম, উত্তর, দক্ষিণ এহান কুমদে কুমদে আছে, এহান তা হারপানি মনিলতা। হারপানি মনিয়া মুনি ঋষি যেতা আছি, তার যে মন্ত্রীমণ্ডল যেতা আছি, ঔতা হাবিরে তা ডাকলতাই। ডাহিয়া দিয়া তা মাতল কিতা বুলতে, মোর এপেইর মাঝে আসু, এপেইর মাঝে মোর পরিসীমাহান কতিহান এবং মোর পিতৃলোকর কিতা কিতা গুণগান আছে, ঔতা মি খানি হুনিং বুলিয়া মাতলতা। ঔপেইর মাঝে কিতা বুলিয়া মাতলা বুলতে, তোর যে বাপক যেগ আছিল, ঔগ অভিমন্যু, ঔগ তাই মহাবীরগ, এবং ঔগর বাপক যেগ আছে, ঔগ অর্জুন, ঔগ আরাকউ, ঔগরাংত জিঙে প্রতাপীগ। এসাদে করে করে তানুর বংশর গুণগান এতা তারাং গানা করলা। কারাং? পরীক্ষিতরাং। এতা হাবি হুনিয়া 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 তা যাবা থাইল, থায়া দিয়া, ঔতার খানিক পারা মুঙেদে, চেইবাং, এপেইর মাঝে আয়া কলির আগমন অইতই এবাকা ভাগবতর মাঝে। হানতে, ঔপেইর মাঝে খানিক পারা মুঙেদে তা দেহেরতা কিহান বুলতে, গোমাতা আগ এবং তার গুরুশৌ আগ। এগরে পিঠিত্ত পুরি মানু আগই কিলা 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 আহের আর কি। আহের হানতে এগরুম তা চারহান কিহান বুললেতে, গোমাতা গই এবং গুরুসরে গই এবং গেইয়ে গই যেহান টগরতারা এহান পরীক্ষিতে অই হুনের। গুরুসবগই কিতা বুলে মাতের বুললেতে, যে মোরে যে বাড়াইতারা মোর ঠেঙার মাঝে যে মোরে যে মানু বাড়া, মানে মোর তিনহান ঠেং মোরতা নষ্ট অইয়া গেলগা, মোরতা একটা ঠেঙা খানি আছে। এখন গোমাতা বারো মুঙে মুঙ অইয়া এ গেইয়েগো কাদে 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 যে হাদা জিরিগাতা। জিরিগা হানতে এরে গুরুসরে অই কিতা বুলে বুললেতে, আজি ইমা তি কাদরি এহানর কারণ দুহান আহে তা বুলাবি। কিহান কিহান ধান বুলিয়া কথা। হয়তো প্রভু আমার মর্তলোক এহান আমার প্রভু ত্যাগ করে গেলগা, আর তি মানে ইমা কাদরিতা, নাইলে মোর তাই মোর যে চারিহান মোর যেতা চরণ আছে, চারিহান চরণত্ত পুরি তিনহান চরণ মোরতা বাগিয়া গেলগা, আর একহান চরণ আছে, এ চরণ একহান আছে আরো ইমা তি কাদরিতা বুলিয়া, তানু এ বার্তালাপ এহান করে করে যিতারা, মাঝে এহান বারো পরীক্ষিতে অই হুনের। হুনানির লগে লগে লগালগ পরীক্ষিত তা উবা করিল। উবা করিয়া হদিয়া, ওক মাঝে গেলগাতা গিয়া হদিয়া, মোর সাম্রাজ্যহানর মাঝে থায়া, মোর সাম্রাজ্যহানর মাঝে থায়া, গোমাতা হিনপানি, এহানতে মি জারানি না পারুরি বুলে মাততারি। যে আমারে যে রক্ষা করলো, আমার যে প্রভু স্বয়ং শ্রীকৃষ্ণ, তা গোমাতারেলো এমন ভাবে তা আছিল, হানতে তা এতা হাবিলো আছিল, এ মানু এগই তাই এতা হাবি হারৌপেয়া যে জাগাত থসিল, হানতে ঔগো নেওনির লগে লগে গোমাতা যে আছে, গোমাতা থেকে হিমিতা, গোমাতা হিন করে মি হিনপানিহান নাই, প্রভু হিনপানিহান নাই, মোর সাম্রাজ্যর মাঝে কোনোদিন এক গোমাতা হিনপানি না বুলিয়া তা গিয়া উবা অইলতা আর কি। উবা অইয়া হদিয়া, মানে এগো কিয়ান কিয়ান থাং মাত বুলে মাততা। উপমা যে পিঠিয়ে একটা পরিবার যে আছে, ঔগো ইলতাই কলি। মাত, এ গোমাতা হিনপানির তোর পরিচয় কিহান মাত বুলে মাতলো। মাতানির লগে লগে উপমা কিতা বুলে মাতের, হাই, মোর নাঙহানতে কলি, মি এ সংসারর মাঝে আয়া, যেপেই যেপেই মাঝে মানুরতা কলহ যেপেই আছে, ঔপেই মাঝে মি থাউরিগো। হাতর এ কলির শব্দর অর্থ মাত বুলে মাতে, কলির শব্দর অর্থ তাই কলহ বুলবে আর কি। কিসাদে বুলে মাতে, বাপক পুতকর ভিতরে কলহ, স্ত্রী স্বামীর ভিতরে কলহ, বন্ধু বান্ধবর লগে কলহ, যেপেই কলহ যেপেই আছে, ঔপেই কলি আছে বুলিয়া এবে মাততারা কি। মাতানির লগে লগে তা কিতা বুলে মাতলো বুলতে, হাই, ঔহানতে ঠিক আছে, কিন্তু আমার গোমাতা যে আছে, এই গোমাতা এগো সম্পর্কে যে তানু যে বার্তালাপ যেহান করতারা, এহানতে নিয়াম পারা গভীরহান, এই বার্তালাপ, তানুর বার্তালাপহান, যেগই গোমাতা এবং তার সৌগই যেগো, গুরু সৌগই এবং গোমাতা যেহান টগরতারা, এহান পরীক্ষিতে হুনানির লগে লগে, তাও পেতে হারপেইল যে এ গোমাতা এগো সাধারণ মু নাগই। গোমাতা এগো সাধারণ মু নাগই হানতে মি হারপেইঙ্গা বুলিয়া তা আহে, তা আয়া হদিয়া যে আকহান ওরে তিনহান ঠেং যেহান বাগেছে, ধর্ম, অর্থ, কাম, মোক্ষ, ঔ তিনহান ঠেং তো তোরা গেলগা, কিন্তু ধর্মহান যেহান আছে, ঔহান এবাকাও আছে। ধর্মহান আছে আরো পৃথিবীহান এবাকা টিকিয়া আছে তা, ধর্মহান নেইলে এ পৃথিবীহানও ধ্বংস অইয়া একদিন যিতইগা। হানতে ধর্মহান আছে গো, বিহার দ্বারা গতিকে এর আছে হানতে, এ ইমা, তে ইমা সাধারণ মু নাগই, কিয়া বুলে মাতেতে, আমার এ সংসারর মাঝে যেবাকা যেবাকা বিপত্তি, যেবাকা যেবাকা ভূদেবী, যেবাকা বিপত্তি এরি, ঔপেই মাঝে এ ভূদেবী এগো গোমাতার ফান ধরিয়া আয়া প্রকট করিয়া হানতে ইমা, তোরে মি স্মরণ, তোরে মি হমা ধরি, তোর রক্ষা মি করতৌ। পরীক্ষিত এবাকাও জিংতাই আছে, ঔ বিষ্ণু ভক্ত যে পরীক্ষিত যে আছে, ঔ এবাকাও জিংতাই আছে, মি তোর রক্ষা করতৌ, এবং তোরে যে কলহ করের, এগরে মি শাস্তি দিতৌ বুলিয়া মাততা। মাতানির লগে লগে ঔপেই মাঝে এগো, পরীক্ষিত এবং এ কলির মাঝে সম্পর্ক আছে। কিহান কিহান বুলে মাতে, মোর এ চতুর্সীমার ভিতরে এ কলহ যে কলি যে মাতর, তি থানা না বুললো তার কি। ঔপেই মাঝে পিছে কিতা বুলে মাতলো বুলতে, প্রভু, তোর সাম্রাজ্য হানতে চতুর্সীমা নাই, আর তোর চতুর্সীমা হানতে এমন ডাঙর যে সপ্তদ্বীপ মিলিয়া তোর সীমাগো। হানতে প্রভু, মি যদি এ জাগা হানতে থানা যদি মি যদি নারুরি, তাইলে মোর আর কোনো স্থান নেই। ঔবাকা পরীক্ষিতে কলিরে দহন করে পারে। পরীক্ষিতরাং ঔ তেজ আছিল, ঔ সাহস আছিল, ঔ তারাং কর্ম আছিল। তা পরীক্ষিতরে তা ঔবাকা তা মারে পারে। কিন্তু পরীক্ষিতরে তা ঔবাকা না মারলো। কিয়া না মারলো তা বুলে মাততে, যেবাকা পরিচয় যেবাকা করলো, উপমা কিতা বুলে মাতলো, অত্যাচারী, পাপাচারী, দুরাচারী, এতা হাবি মাতলো। মাতানির পরও এগো কিতা বুলে মাতের, পরীক্ষিতে, কলি কিতা বুলে মাতের বুলতে, মোরাং ঔহান বাদে, মোরাং আরাক খানি গুণ আছে, যে গুণ ঔহান মি তরে মাতিং নে বুলতে। কিহান থাং বুলে মাততে, মোরাং এমন যে গুণহান আছে, তোর যত প্রকার দোষ আছে, এতা হাবিরে কাটিয়া বেলানি পারতই বুলে আর কি। কিহান থাং বুলে মাততে, এ কলিযুগর মাঝে যদি আগই আখুরুম হরিনাম এহান আখুরুম যদি সল করে পারে, তাইলে ঔরে সত্যযুগ, দ্বাপর যুগর মাঝে যেতা যজ্ঞ অনুষ্ঠান করেছি, যজ্ঞ করে যেতা ফল পাসি, ঔতার ফল ঔহান মাত্র এরে হরিনাম এহান আখুরুম সল করলে তোর ঔ যাগযজ্ঞর যে ফল আছে, ঔ ফল ঔতা তি নামানো মাতে তি পেয়াই দিগা। যেবাং আমার এ নাম এহান অতি জবরদস্ত, জবরদস্ত আছে। যে তি আমার তা রাজসূয় যজ্ঞ করতে 6 মাস লাগে, সাথে যত প্রকার যজ্ঞ আছে, এতা আখুরুম করানি মানে অনেক অনেক টাকার ক্ষয়, অনেক অনেক অর্থর ক্ষয় আর কি। হানতে আমার তা ঔ অর্থ ক্ষয়, ঔ শারীরিক, ঔ পারিশ্রমিক, কিত্তাও আমার তা না লাগে হুদ্দালা, এ কলিযুগর মাঝে হরিনাম আখুরুম যদি শ্রবণ করে পারো, তাইলে ঔ যাগযজ্ঞর ফল যেতা আছে, ঔতা হাবি তি পেয়া যিতইগা। এহান হুনানির লগে লগে পরীক্ষিতে কিতা বুললো, না তাই তি থাক বুলে মাতলো। থাক, কিন্তু মি তোরে জাগা কতহান দিতৌ, ঔ জাগা কতহানর মাঝে তি থা পারতেই, বাকি জাগার মাঝে তি থা নারতেই বুলে আর কি। কুয়ান কুয়ান থা বুলে মাততে, দ্যূতং পানম্, যেপেই জুয়া খেলতাই, ঔপেই তি থাইতেই, যেপেই মাঝে মদিরা পান অইতই, ঔপেই থাইতেই, যেপেই মাঝে হিংসা আছে, ঔপেই থাইতেই, যেপেই মাঝে লম্পট পুরুষ থাইতারা, ঔপেই মাঝে তি থাইতেই বুলে আর কি। যেপেই হিংসা আছে, ঔপেই মাঝে কলি আছে, যেপেই মাঝে জুয়া খেলতারা, ঔপেই মাঝে কলি আছে, যেপেই মাঝে মদ পিতারা, ঔপেই মাঝে কলি আছে, যেপেই মাঝে নগ্ন মাঝে থাইতারা, ঔপেই মাঝে কলি আছে। হানতে এ চারিহান জাগার মাঝে কলি আছে, হানতে হেম কলি বারো এগো কিতা বুলে, এ চারিহান জাগা বাদে প্রভু মোরে আর জাগা আহান দেনে। যে থাইতে মি প্রভু নুঙিয়া প্রভু থাইমুতা বুলে আর কি। আরে মাত মাত কুম্পে মাঝে বুলে মাতর মাঝে, তা কিতা বুলে মাতর বুলেতে, মোরে প্রভু হুনর মাঝে মোরে স্থান আহান দে। চারিগো যে রুম দিলে, এ চারিগো রুমে হয়তো মি থানা নারতৌ, মোরে ড্রয়িং রুম আহান দে। হবা ড্রয়িং রুম আহান দে, ঔ মি থাইমুতা বুলে। কুম্পে বুলে মাততে, তোরে মি দৌরিতা হুনর মাঝে বুলে দাবি। ও ঠিক আছে, তোরে মি হুনর মাঝে স্থান দৌরি। হানতে প্রথম স্কন্ধর মাঝে আমি পেয়ারতা কিহান মাঝে হুনর মাঝে কলি আছে এবং একাদশ স্কন্ধর মাঝে 16 নম্বর অধ্যায়ের মাঝে আমি পেয়ারতা কিহান মাঝে হুনর মাঝে ভগবান শ্রীকৃষ্ণ নিবাস আছে। হানতে যেপেই মাঝে প্রভুর নিবাস আছে, যেপেই মাঝে প্রভু আছে, হানতে জিনিস এহান চেইবাং, প্রথম স্কন্ধর মাঝে কিতা বুলেছে, হুনর মাঝে মি থাইম বুলে মাতেছে, এবং ইয়র মাঝে বারো গিয়া কিহান বুলেছেগা, একাদশ অধ্যায়, ষোড়শ অধ্যায়ের মাঝে তা কিতা বুলেছেগা যে, ঔপেই মাঝে বারো, 16 নম্বর অধ্যায়ের মাঝে বারো কিতা বুলেছে, হুনর মাঝে যেপেই আছে, ঔপেই মাঝে মি আছু বুলেছে। হানতে জিনিস এহান খানি খাপছাড়া অইলতা। খাপছাড়া অইল হানতে সনক মুনি আই বারো আংকরতারা কিতা বুলে হানতে, হাই সূত মুনি যে প্রশ্নহান করলে, যে উত্তরহান যে পেইলাং যে হুনার মাঝে যে কলির বাস, হানতে হুনার মাঝে যদি কলির বাস অইলে কোন হুনা? হুনা বুলে হানতে, ঔ কোন হুনা? ঔ মাঝে সূত মুনি কিতা বুলে মাতের বুলতে, যে হুনা দূষিত হুন যেতা হুনা আছে, ঔতার মাঝে কলির বাস বুলে আর কি। দূষিত যে কোনতা বুলে মাতে, যেতা আমি মানুরাংত ঠকেয়া, মানুরাংত পুরি চোর করিয়া, ডাকাতি করিয়া, ঠকেয়া, বকেয়া যেতা আমি ধন আমি হন করিয়া, ঔ ধনলো যদি আমি যদি, ঔ হুনা যদি আমি লয়া যারিগা, তাইলে ঔ হুনা তাই দূষিত হুনা। এখন পিছে বারো, ইয়ে কি বারো, ইয়ে, সনক মুনি লগে তা বলেছি, ঔতে বারো কিতা বুলতারা, প্রভু, কোন জিনিসহানতে দোষ নেই, দোষ তো হাব্বিতে আছে ঔতে। দুষ জিনিস এহান হাব্বিত্ত আছে, কোন জিনিসহানতে প্রভু দুষ দেইতা বুলে আঙকরলতা। ওর মাঝে গোস্বামীর মাঝে, গোস্বামীর উদাহরণহান তা আনের, সূত গোস্বামী গোস্বামীর উদাহরণ আনেরতা কোনহান বুলতে, গোস্বামীর মাঝে, রামায়ণর মাঝে এহান উল্লেখ আছে যে, যে হুনা আমি প্রভুরাং সমর্পণ করিয়ার ও হুনা উতার মাঝে কলি হমানি নারতই। আমারতা, আমার আগেকার আদি পুরুষ, আমার যে পূর্বপুরুষ যেতা আছি, ওতে কিতা বুলে মাতলা যে হুনাহানি পানার লগে লগে প্রভুরাং নিয়া তি নেয়া থাকা হারতা কাত করে বেলাগা। আমি হুনা পেইলে, হুনা মানে পয়লা প্রভুরাং নিয়া আমি কাত করিয়ার হাতে, প্রভুরাং কাত করার লগে লগে যে দুষহান যেহান থার, ও দুষহান কাপিয়া যিতইগা। হাতে যে কোনো আমি জিনিসহান অন্যগো যে আছে, ও মানে গোস্বামী কিতা বুলে মাতেছে বুলতে, অন্যগো যে আছে, এ অন্যগো দুষ নাই আছে ওতে। অন্যগো যদি তি নিয়াম পারা যদি বড় তি যদি গ্রহণ করো, তাইলে ও অন্ন তোরে মারতই। এহান সূত গোস্বামী মাঝে তা বর্ণন করেরতা, ওরে গোস্বামীর যে উদাহরণ মানলো, গোস্বামীর মাঝে দেখা যায় পৃথিবীহানর যত প্রকারর মানু আছি, যত প্রকারর জীবজন্তু আছি, যত প্রকারর তৃণভোজী আছি, এতা হাবির দোষ এবং গুণ দুইহানি খানি খানি আমার থারান্তে, এ হুনার মাঝেও দোষ এবং গুণ এ দুইহানি খানি দুইয়া। কিসাদে বুলে মাতে, যে হুনা প্রভুরাং সমর্পণ করতে, ও হুনার মাঝে কোনো দোষ নেই, ওতা নির্দোষ। যে হুনা প্রভুরাং নাকাত করিয়া যেতা তি লাগাইতে, ও হুনা ওতার মাঝে দোষ থাইতই, ও হুনা ওতার মাঝে কলি থাইতই, ও হুনা যেতা আছে, ওতাই তোরে নিয়া কাতে নিয়া বেলতইগা। এহান ওপে সূত গোস্বামী স্পষ্ট করে দিল। কিয়া বুলে মাতে, হবলে গিয়া বারো যে, একাদশ স্কন্ধর 16 নম্বর অধ্যায়ের মাঝে গিয়া মাতেছে যে হুনার মাঝে মোর নিবাস। ওখানে যত প্রকার স্বর্ণ যেতা মন্দির আছে, প্রভুর যেতা যেবা হুনার মূর্তি হঙকরতারা, হুনার প্রভুর খাল হঙকরতারা, হুনার বাঁশি হঙকরতারা, হুনার জমকা হঙকরতারা, এতা হাব্বির মাঝে প্রভু নিবাস করতই। কুম্বাকা প্রভুরে আমি যেবাকা সমর্পণ করতাম এবাকা। ওখানে আমার পূর্বপুরুষে মাতেরতা হুনা পানার লগে লগে প্রভুরে আগে দেগা, তি পিদানি লাগে। যদি পিদে বুলতে তোরা আয়া এ দোষে আয়া হমিতইগা। এহান মাতানির লগে লগে পরীক্ষিতর মুরগর মাঝে যে মুকুট আছে, ওতা হুনার মুকুট আছে। ও মুকুট ওতে প্রভুরাং সমর্পণ নাছে, আনতে ওর ভিতরে হমিয়া এ কলি হমিলতা। কলি বহানির লগে লগে এতা উপত্যপুরি তা কলিরে থাক বুললো, থায়া হদিয়া তার জাগা আর হুনাত দিল, দিয়া হদিয়া তা আহিল, আয়া হদিয়া বারো পরকার দিনে তা বারো শিকারের মাঝে গেলগাতা। শিকারের মাঝে যেবাকা গেলগা, যিতে হাতে এ শমীক মুনি যে আছে, এগর গরর মাঝে গেলগাতা। গিয়া হদিয়া দেহেরহান কিহান বুলতে, এ শমীক মুনিও তা মৌন ব্রত আহান করে তা বইয়া আছে এবং পরীক্ষিত তা বারো পানির তা ডকা আনিয়া তা হমিল তা। গিয়া হদিয়া যেমনি যে গরর ভিতরে হমিয়া দেখে বুলতে, এগতে সমাধি অইয়া বইয়া আছে, ইম্পানি অইয়া তা মৌন ব্রত করে তা সমাধি অইয়া তা বইয়া আছে। বইয়া আছে এহান দেহার লগে লগে পরীক্ষিতে কিহান মনে করলো বুলতে, আজি পরীক্ষিত এ গরর মাঝে আয়াছে বুলিয়া, আর পরীক্ষিতর যে আদরে অভ্যর্থনা করানি লাগতই বুলিয়া, আজি এ রূপ এহান তি ধরতা বুলিয়া দিয়া, এ ভাব এহান করেরতা পরীক্ষিতে। করিয়া হদিয়া, তা কিহান করলো বুলতে, লগালগ কাদার মাঝে যে হরপ আগ পড়েছে, ও মরা হরপ ও আনিয়া, তার গালর মাঝে আনিয়া বেলাইলতা। যেপেই পরীক্ষিতরে যেগই দেখলে লগালগ দীঘল অইয়া মাঝে পড়তারা, পরীক্ষিতরে দেখলে যেগই আদর অভ্যর্থনা করতারা, আজি পরীক্ষিতর ঘরে আয়া বারো, পরীক্ষিতে বারো আদর না পেয়া যানা, এ ভাব এহান পরীক্ষিতরে নাহিলতা। হানতে আমার এ জীবনর মাঝে আয়া আমি সজ্জনগরে আমি চিনানি আমি নারিয়ার। পরীক্ষিত এ সজ্জনগরে বাকাতা চিনানি না পারেছে। এবং অসজ্জন আছে, ওগরেও আমি চিনানি আমি না পারিয়ার। কোনো কোনো সময় সজ্জনগরে আমি চিনা না পারিয়ার এবং অসৎগরে বারো আমি থক করে আমি বিশ্বাস করে বেলিয়ার। এগো হাইগো পারি বুলিয়া বিশেষ করে। আর এহানর এ দুবিধা তাই, যেমনি তি বৈষ্ণবর ফান্দে আয়াসে হান দেখলেই স্মরণ করানি যে তারে মি আদর করাই লাগতই। এ ভাব এহান যদি অন্তরে যদি থার, তার যে আবরণহান মালা কণ্ঠি কুণ্ঠি তা ধরে থাক, তার আবরণ তাই, তা যদি বৈষ্ণবর ফান ধরলে আমি ওগর প্রতি আমি বিনম্র ইয়া আমি ওগরে আদর আহান করাই লাগে। এ বিনম্র এ আদর এহান পরীক্ষিতর অবাকা নেই হইতা কিয়া বুলে মাঝে মুরগতে হুনার যে মুরগ যে আছে, ওগর মাঝে কলি বই আছে আনতে। এ কাম এহান তা করলোহান নাগই, এ কাম এহান কলিয়ে তারে করুইলোহান। ওখানে চেইবা যে যে মানু মন্দিরে গিয়া নিমুই নাপিতারা, যে যে মানু দবর কৃষ্ণ কথা হুনানি যে নাম হুনিতারা, যে যে মানু নাম কীর্তন শ্রবণ করাই নাম হুনিতারা, ঔতার মুরর মাঝে কলি হমাসে। কলি হমিয়া, কলিয়ে ঔতার হবা কাম করানি না হইতই। হাতে অবৈত মুনি যেবাকা তা যেবাকা গেলগা, গিয়া হদিয়া এগোদে বারো, যে শ্রমিক যে আছে, এগোর মুন যে পুতক আছে, ও পুতক ওরা বারো গিয়া খবর গিয়া কিয়া করলে বলতে, তোর বাপক যে ধ্যানে যে মগ্ন আছে, ওগরে পরীক্ষিতে আয়া, মোরা হারপা আয়া, গাঙর মাঝে বেড়াতে গেলগা, এ খবর এহান যেবাকা এগর পুতকে যেবাকা হারপিল, বামুনর পুতকে যেবাকা হারপিল, উপমা লগে লগে তার মাঝে বাঘ বস্ত্র ত্রাওয়াকা, এরা কি হাম মাঝে, আয়ত্ত করে 7 দিনকার ভিতরে তক্ষক বুলে যে রাজা, যে হরপ যে আছে, ও তক্ষক বলতে হরপ তা হাব্বিত্ত জিঙে রাজা বিষাক্ত। ও হরপ ওই পরীক্ষিতে ওই কামারিয়া মারক বুলিয়া, এরে বামুনে ওই, এরে সিরাপ এহান দিলতা। বামুনর শক্তি বুঝাত নেই, আতে নেই বামুনর কোনো শক্তি, বামুনর শক্তি আনতে থতাহানর মাঝে। থতাহানর মাঝে বামুনর শক্তিহান, এহান আমি বামুনর কতিহান যে শক্তি আছে তার থতাহানর মাঝে, এহান আমি আগে দেখিয়া রঘুগণ এবং জড়ভরতর মিলন আহান আছে। রঘুগণ এবং জড়ভরতর দুই সাক্ষাৎ অইতারা, উপমা যে রঘুগণ এগো ফালিয়াতা, জড়ভরত এগো তার লামিয়াতা, আমার কিহান লাগতে, যে যত প্রকারর বামুন যেতা, প্রভু যেতা আছে, প্রভুরে মি কোনো সময় তো ডর না পাউরি, সাধু বৈষ্ণব যেতা মি কোনো করো ডর মি না পাউরি, কিন্তু বামুনর দ্বারাতে মি নেমপারা ডর পাউরি। কিয়া বুলে মাতে, বামুনগই যদি সিরাপহান যদি দিয়া বেলার, তাইলে কুলং সমূলং বিনাশনম বুলেছে আর কি। মি পাপ আহান করে থাইলে, মোরে বৈষ্ণব আগই, মোর পাপহানর যদি বাগিও মি অইতৌ, এবং প্রভু যদি মোরে যদি পাপ আহান যদি বাগিও করে, ওর ফলহানও মি পেইতৌ। প্রভু করাইলে মোরে শাস্তি দিতই, বৈষ্ণব করাইলে মোরে শাস্তি দিতই, কিন্তু বামুনগই যদি সিরাপহান যদি দিয়া বেলার, তাইলে কুলং সমূলং বিনাশনম, যে মিতে কিতা মোর বংশহানি মাঙ অইয়া। হুদ্দা মি না হয়তো বামুনর অভিশাপহান পেয়া দিলে, হুদ্দা মি না হই বামুনর অভিশাপ পেয়াতে বংশর মাঝে আয়া ধরে পড়ে আনতে মোর বংশ আনতে রক্ষা বুলে এর আমি আগে পিতা হাইলা এরে যে হান য়ারিহান। হানতে এহান যেমনি এ বামুনে ওই যে এহান যে মাতলো মাতানির লগে লগে তা কিহান বুলে মাততে বাপক যে আছে, এ বাপক ওই বারো এ হারপা বেললো। হারপানির লগে লগে তা কিতা বুলে মাতলো বুলতে, হা, এহানতে তি কিহান করলে তা? এ ভারতবর্ষর মাঝে, এ জম্বুদ্বীপর মাঝে, এ বৈষ্ণব আমি রাজা পাসি, এ রাজা যদি নেয়র, তাইলে এ পৃথিবী আস্তা অন্ধকার অইতই, এহানতে কিহান করলে তা বুলিয়া, তাও প্রভুরাং হমাদের যে সিরাপহান দেসে এহান মিথ্যা বুলিয়া, তাও হমাদের তা, এ শ্রমিক মুনি। ওর মাঝে হমাইতে হমাইতে তা কিহান বুলে তার যে শিষ্য আগো গিয়া কিতা বুলে, তরাক করে যাগা, গিয়া এ খবর এহান পরীক্ষিতর নিয়া ফুকরে বুলে মাতলো আর কি। এখন পরীক্ষিত বারো হুকুমে গিয়া যেমনি তা মুকুট খুললো, খুলানির লগে লগে তারা হুশে আহিল যে মি কিহান করলু দা আজি? যে বৈষ্ণব, যে বামুন, মোর পিতৃলোক যেতা আছি, ওতাই বামুন বৈষ্ণব এতারেতে নিয়াম পারা ইয়া করেছিগো। আজি বারো ওতার ওপরে গিয়া বারো মি বারো এ অপমানে আনি বারো মি আজি বামুনরে করলু তা বুলে এ নিন্দনীয় যে কামহান আছে, এ কামহান মি করলু তা বুলিয়া, এগোই তা মনে মনে তা স্মরণ করে পরীক্ষিত হয়ে গিয়া। স্মরণ করতে গিয়া, তারাং এ খবর এহান এ দূতে গিয়া দিয়া বেললো যে তোরেতে ওগর পুতক যে বামুন আছে, ওগই তোরে শ্রাপ দিল, 7 দিনকার ভিতরে তোরে তক্ষক বুলিয়া যে হরপ আছে, ওগই তোরে কামড়ে মারতই। এহান হারপানির লগে লগে অপত্যপুর এতা ত্যাগ করলো, জাগাহান ত্যাগ করলো, ত্যাগ করিয়া দিয়া সিংহাসন সিংহাসন হাত দিতে তার একদম ত্যাগ করে দিল। কিয়া বুললে, 7 দিনকার ভিতরে তা মরতই হানতে হারপেইল হানতে, তা হাবি তা ত্যাগ করলো। আমি আমার এ জীবনের মাঝে আয়া ডাক্তারগো যদি মাতের, তোর 3 মাসের ভিতরে তোর মৃত্যু, তোর 6 মাসের ভিতরে মৃত্যু, এহান হারপেইলে ও মানুগরাংও কোনো কিছুর লোভ মোহ নেয়র। যতদূর সম্ভব এ মৃত্যু যেহান আছে, এ মৃত্যুহানর আমি রিয়েলাইজ না করিয়ার ওপেইর মাঝে আমি মৃত্যুহানতে কি কারণ হয় মনে করিয়ার, কিন্তু মৃত্যুহান যেবাকা নির্ধারিত যেবাকা অর, ওপেইর মাঝে আমার দেহ তার মাঝে লাগে লাগে। না, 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 ওপেইর মাঝে আর কোনো কাম দাম না করতই। যে একজন লই তার মৃত্যুহান যদি ও যদি নির্দিষ্ট হয়, আগে যদি মাতে দের, তি অমুক দিনহান মরতেই গো, এবার এহান যদি মাতে দের, তাইলে ও আর না ইয়ে করে। ওপেইর মাঝে শৌনক মুনিয়ে সূত মুনিরে প্রশ্ন আনলো কি মাতে দের, এ মনুষ্য যে জন্মহান যেন আছে, এহানতে আমি আইসি গো, আজি নাইলে কালি আমি মরতাঙাই গো। মরতাঙাই হানতে এ মানু এগই তার এ জীবনর মাঝে আয়া, তা এ মরতই হান তা হারপা হারপাও, তা পাপ কাম এতা কিয়া করেরতা বুলিয়া তা প্রশ্ন করলো তা। ওপেই তা কিতা বুলিয়া মাতের বুলতে, আমার জন্মহানর লগে লগে আমি মৃত্যুর বরাহানও আমি পেয়ার। জন্মহানর লগে আমারতা মৃত্যু আমারতা আছে গো, এহান অনিবার্যহান। যেসাদে আমি যেবাকা আমার এ মনুষ্য এতারে তা পাহিয়া হলো তা তুলনাহান দিল তা। পাহিয়া হলো তা কিসাদে তা তুলনাহান দের বুলতে, যেবাকা কবুতর যে আছে, এ কবুতর এগই মুহানর মাঝে যেবাকা মেকুর যেবাকা দেহিরি, দেহাই লগে এ কবুতর এগই আহে গজি পেরাবি। তা না তা উড়িয়া তা উপমে না উড়িয়া, তা আহে গজি পার। যে আহে গজি পাই লগে লগে তাকে তা আদার হানতে, তি মোর মুঙে আছে কিতা তো এবাতে, মিতে আহে গজি পেলে, এগর নেই হানতা দে রাখতে, তা আহে গজি পার। ঠিক ওসাদে, আমারতাও এ মৃত্যুহান আমারতা আছে, মুহাতে আছে, আমার চারিদিকে দিয়ে আছে। আমিও ও কবুতর ওর দিকে আহে গজি পেয়া আইতা যে, না মৃত্যুহানতে মোরা দূরে আছে হতে বলি আর কি। এভাবে তা ওর মাঝে স্পষ্ট প্রকাশ করা নিয়েছে। এ মনুষ্য যে দেহ যে আছে, এ দেহ একদিন বিলীন হয়ে যাবে। এভাবে আনতা সত্ত্বেও মানু এ আনছে যে তার রিয়েলাইজ না করে যে মি মরতউ হান, মি অমর হান, তা কুম্বা তা করে বলতে যতদূর সম্ভব দেহর মাঝে বল থাইতই, তি এহান তি বাবে হান তি হারপানি করতে না, মোর দিনা হান মি জিতুগা। কুম্বাকাতে তি হারপানি করতেই বুলাতে, ঠেংহান কমজোর হইতই, দাঁত এতা হাবি লড়ানি করতই, দেহর মাঝে শক্তিহান যে রাখানি করতই, ওপেই তি হারপেইতেই যে তোর দেহগত শক্তিহান কমানি করলো মানে, তি মৃত্যুর কারণে তি ফোনি করলে এটা। এহান যে হারপার, ওই এ মৃত্যুর ভয় যে আছে, ভয়াক্রান্ত হাত পুরি, ওই নুকুলানি পথ এতা বিচারার। কিসাদে আজি পরীক্ষিতে কি আর করলো? যে এহান হারপানির লগে লগে তা গঙ্গাহানর পটার মাঝে গিয়া, পাড়ার মাঝে গিয়া, বয়ে গিয়া, ইম্পানি হয়ে গিয়া, থাইলতা আর কি। এখন এহান হারপানির লগে লগে আস্তা সাম্রাজ্যহানর যত প্রকারর মানু আছি, এতা হাব্বি বারো পরীক্ষিত কুম্পি আহে, তা এগো বিচারে, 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 বিচারে হাব্বি, ওগোদে সারা দাবি। সারা পরীক্ষিত যে বিমানে বই আছে, ও বিমানে গিয়া, এতা হাব্বি ইয়া পনে করলা আর কি। যত প্রকারর মুনিগণ, ঋষিগণ যেতা আছি, এতা হাব্বি ও বিমানে গিয়া পনে করলা। পয়া দিয়া, দেখতারা হানতে কি হান বুলে হানতে পরীক্ষিত আছে মানে বইয়া। তার এভাবে হান হাব্বি হারপাসি যে তা কোন কারণে তা আজি ওপি আছে, কোন কারণে তার মৃত্যু আছে, এতা মৃত্যু যে আছে, তা হাব্বি হারপানি সত্ত্বেও এতা হাব্বি গেলা, গিয়া হাও দিয়া ওপি মাঝে গিয়া পরীক্ষিতরে গিয়া, কথা তা কি হান বুলে হানতে, হাই, এহান কিসাদে কিসাদে কইলতা, এহান না করিয়া, তানু হাব্বি গিয়া ওপি মাঝে গিয়া বেড়ায়, এহান যে অইলে হান তোর ভাগ্যর মাঝে লেখা আছে আর ওখানে এহান অইলতা বুলিয়া মাততারা দাবি। এহান যে মিতারে যে একা মাতানি করলা আজ একা, ওর মাঝে পরীক্ষিতে বারো কি হার মনে করে বলে, হা, মি অমাটিক নিন্দনীয় কাম আহান করানি সত্ত্বেও আজি মরাং এ বৈষ্ণব বামুন এতা হাবি আইতে মি এমাটিক পাপ কাম আহান করেছু, এ পাপী এগরে, এ বৈষ্ণব, এ বামুন সামুন এতা আছি, এতা হাবি মোর কাছে আইলা হানতে, মোর যে মরণহান যে অইতই, এ মোর মরণ এহানতে, মরণহান নাগই, মানে অভিশাপহান নাগই, এহানতে মোর ভিত ভিতিয়ে কতি হবা করে লেখে দে, এতা যে মোর মরণ এহান বামুন, বৈষ্ণব, সৎপুরুষ যেতা আছি, এতা হাবির মাঝে মোর মরণ এহান অইতই বুলিয়া তা মনে মনে করের। করিয়া হাতে কিহান করে বেড়াতে, ও বামুনগর যে অভিশাপহান, ও অভিশাপহান, অভিশাপহান নাগই, ওহানতে বরহান আছে। কিসাদে বুলে মাতে, যেবাকা মি ইমার গর্ভর মাঝে যেবাকা আছিলু, ঔপেইর মাঝে মোরে বামুন আগই মোরে বজ্রাস্ত্র, ব্রহ্মাস্ত্র এরা দেছিল। বামুন আগই মোরে বজ্রাস্ত্র, ব্রহ্মাস্ত্র এরা দেছিল হানতে, মোরে প্রভু আয়া দর্শন আহান দিল আয়া। ইমার গর্ভর ভিতরে আয়া, মোরে প্রভু আয়া দর্শন আহান দিল আয়া। আজি মি বারো ও বামুনগর যে বাগস্ত্রহান মোরে আয়া লাগিলগা, অভিশাপ আয়া লাগিলগা হানতে, আজি বারো মোর এ সান্নিধ্যতা, এতা হাবি অইতই হানতে, এ বামুনগই যেহান দেছে মোরে শ্রাপ এহানতে, শ্রাপহান নাগই, এহানতে মোরতা বরহান বুলে তা ঔপেই এহান অনুভব করা এতা করলতা। অনুভব করা করল হানতে, চেইবাং যত প্রকারর মুনি ঋষি যেতা আছি, এতা হাবি ফৌইলাগা, ফৌয়ানির লগে লগে, ঔর মাঝে কিহান বুলিয়া দে, মুখহান মাঝে ধরে বলে, তত্রাভবদ্ভগবান্ বুলিয়া, এরে আয়া ফৌইলা লাগে, আয়া ব্যাসপুত্র। ব্যাসদেবর যে পুতক যে আছে, শুকমুনি এগো, তা এগো আয়া মুহাত আয়া ফৌইলা থাকে। এগো যেমনি মুহাত আয়া ফৌনির লগে লগে যে মানু বহেছিলা, ঔতা হাব্বি উবাইলা আর কি। শুকমুনির লগে যেবাকা তার যেবাকা সংস্পর্শ যেবাকা অইল, যেবাকা অইল, ঔর মাঝে এতা হাব্বি উবাইলা, মানে কিতা বুলে মাতে বুলে, হা, এতা হাব্বি মানে আসি, এতা হাব্বি তার বয়োজ্যেষ্ঠ, বয়োজ্যেষ্ঠ এতা হাব্বি দেখিয়া, এ বৈষ্ণব দেহানির লগে লগে দেখিয়া এতা হাব্বি উবাইলা বুলে, এ ভাব এহান পরীক্ষিতে করে আইলতা। আহানির লগে লগে তার যে তেজ আহান আছে, যে শুকমুনির যেহান তেজ আহান আছে, এ তেজ এহান তা অনুভব করানি করলো। যে ঔদিন যে ব্রহ্মাস্ত্র যে পাইলু, ঔদিন ঔহান মোরে প্রভু আয়া রক্ষা করলগা, আজি মি বামুনর বাগস্ত্র মি আজি পাসু, হানতে, থতাহানর যে শ্রাপহান যেহান আছে, ঔহান মি পেলু হানতে, আজি মোরে প্রভু আয়া, এরে আহিল তাহলে মোরে উদ্ধার করানিকা বুলে বারো আর কি আয়া। ঔহানে বামুনে যদি কোনো আগরে যদি অস্ত্রাঘাত করলে, কোনো আগরে করলে, ঔহান অভিশাপহান না, ঔহানতে বরহান অইয়া লাগে, আন্তর আছে বুলিয়া, এ পরীক্ষিত অয়া মনে মনে করেরতা। এবং চেইবাং অভিমান যে বারো সূত গোস্বামী কিতা বুলে মাতে, ঔদিন যেবাকা তা যেবাকা ইমার গর্ভে যেবাকা আছিল, অভিমান তারে প্রভুয়ে গিয়া রক্ষা করলগা, এরে আজি বারো আহিলতা প্রভু, তারে ঔ বাগস্ত্রত্ত করি কথা অস্ত্রলো, কথার অমৃতলো, কথার অস্ত্রলো, তারে কবচ গ্রহণ করে লাগা বুলিয়া, এরে আহিলতা। আহানির লগে লগে পরীক্ষিতে কিতা বুলিয়া আঙকরের বুলেতে, মিতে আজি আইলু, আইলু হানতে, মিতে 7 দিন পরে মি মরতৌগো, মরতৌ হানতে মোর পরিণাম এহানতে কিহান বুলিয়া লাগে। ঔর মাঝে তা কিতা বুলিয়া মাতে বুলেতে 7 দিন নাগই, মানু যত প্রকার যতগো আছি, এ সংসারর মাঝে 7 দিনকার ভিতরে হাব্বি মরতা, মরতা যাবে না, ধরো কি। সূতমুনি মাতে কিতা বুলে মাতে, 7 দিনকার ভিতরে মানু এতা হাব্বি মরতাই যাবে। কিসাদে বুলে মাতে, রবিত্ত করি শনি পেয়া, রবি, সোম, মঙ্গল, বুধ, বৃহস্পতি, শুক্র, শনি, এ 7 দিনকার ভিতরে দিন আহান মাতি মরতেইগো। 7 দিনকার ভিতরে দিন আহান মাতি মরতেইগো হানতে, হাব্বি তাও মেরে 7 দিনে আয়ু না বুলে মাতে। হা, ঔহানতে কিসাদে বুলে মাতে, চাচা হুন। মিতে মরতৌগো নাই, পরীক্ষিতে মাতে কি জানো, মিতে মরতৌগো নাই, হাতে মরতৌ হাতে মরানির আগে মোরতা কিহান করানি লাগতইতা। এখন যে যদি ঔদিন ঔহান যদি ব্যাসমুনি, শুকমুনি যদি মাতে যে মরতেই হানতে তি প্রভু স্মরণ কর, প্রভুর নাম কীর্তন কর, এহান মাতানির লগে লগে, এহান যদি তাদের লগে লগে যদি মাতে, মাতানির লগে লগে তে, তারা তো ঔপেইতে লেউল নাই। লেউল হানতে তা না মাতে তা কিহান করতে যে তি নাম শ্রবণ কর, এতা কর, এহান তা না মাতে, মিতে 7 দিন আসু না, 7 দিন আসু হানতে কথামৃতলো। 7 দিন মি তার লগে থাইতৌগো হানতে কথামৃত এতালো, তারে মি পেট বুঝাইতৌগো বুলিয়া, তা থক করে তা এহান না মাতে দেখা হার হার তা, তা জীবনে মরাংত যদি হারপেইতে গেলেগা অনেক প্রকারর প্রশ্ন আছে, ঔতা হাবি তুমি মরাং করা হলো দাবি। কিহান থাং জীবনর শ্রবণীয় কুঙ্গ, জীবনর শ্রবণীয়, ভজনীয়, কীর্তনীয়। শ্রবণ, ভজন, কীর্তন, এতা আমি কারে করানি লাগে, এহান আগে তি হারপা। এহানর গজে তা বর্ণনা করানির কাজে তা যেগা বহিল, ঔ অধ্যায় আমার এ প্রথম স্কন্ধর 19 নম্বর অধ্যায় আমার তা এপেইত লেইল। এরপরেত্ত পুরি এ শ্রবণীয়, ভজনীয়, কীর্তনীয়, এহানর সম্বন্ধে তা পরীক্ষিতরে তা বাগাড়ি করে দা। এ ভাগবত আরম্ভ পয়লাকার যে, এ আরম্ভহানর মাঝে যতহান আমি হারপেইলাং, এহানত্ত পুরি আরাকউ এবাকা অমৃত আরম্ভ অইলতা, এহানতেও দলা প্রথম স্কন্ধর 19 নম্বর অধ্যায় যে আছে, ঔহান পেয়া, এহানতে হুদ্দা, মানে, হুদ্দা কভার ঔহান পেয়াব। ভিতরর রসতে এবাকাও ভিতরে আছে, ঔ রসতা হইতে অতি মধুর, আমি এহান পান করে, পাঠ করে, পাঠ করে জিজ্ঞা, জিলে আমি যত যেতাই আমি আরাকউ ভিতরে হমিতাঙাই, আমি আরাকউ আমি অমৃত আমি পান করে পারতাঙাই, এ ভাগবত এহানত্ত পুরি। তে আজিকার দশম স্কন্ধর মাঝে আজিকার এহান অতি একদম হুরকান স্কন্ধ মাতে নারিয়ার, ডাঙরহানউ আমি এহান আমি মাতানি আমি নাপারিয়ার, কিয়া বুলতে, য়ারিহান যেহান আছে, য়ারিহান সারমর্মহান আছে, সারমর্মহানত্ত পুরি গিয়া গিয়া, খানি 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 করে করে আসলে আসলে আনিয়া, মি রসহান যেহান আছে, ভাগবতর যে রসহান যেহান আরম্ভ অইতই, ঔহানাত্ত পুরি গাউরি আমি এ ভিতরে এহানে আহুল দিয়া আইলু আমি আর কি আজি। হান্তে আজি প্রথম স্কন্ধর 19 নম্বর যে আমারতা অধ্যায় যেহান আছে, 19 নম্বর অধ্যায় আমারতা এপেইত আমারতা লেল কুম্পে বুলতে যেবাকা তারে প্রশ্ন করলা, জীবনর উদ্দেশ্য কিতা, জীবনর শ্রবণীয়, ভজনীয়, কীর্তনীয় কিতা কিতা আছে, এতা প্রশ্ন করলা, ঔপেইতেই এরে প্রথম স্কন্ধহান আমারতা লেল। ওঁ পূর্ণমদঃ পূর্ণমিদং পূর্ণাৎ পূর্ণমুদচ্যতে পূর্ণস্য পূর্ণমাদায় পূর্ণোপবিশ্যতে। ওম শান্তি, ওম শান্তি, ওম শান্তি।